কইলা, আরো দুইটা দিন থাকো, আরো দুইটা দিন থাকো। না, থাকলায় না, আইলায়। অনো তো কিতা দরকার বাড়িত? আব্বায় যে ফোন দিরা, তুমার কান্দি যায় না, হ্যাঁ? আব্বায় ফোন দিরা না, বাড়িত দরকার কদি করতে ফোন দিরা। এতদিন থাকতে পারছো না, দুইটা দিন থাকলে কষ্ট অই গেল না। অত তাকাতাকি কিতার লাগি গো? অত তাকাতাকি কিতা, হ্যাঁ? গেছো, দেখছো, বস শেষ, আইতায়। ইনো ইনো তাকা লাগি, ও মামুর বাড়ি যাইতায়, দাদার বাড়ি যাইতায়, অততা কাম বাড়ে কিতার লাগি ইনো গিয়ারলে? ইয়াল্লা, কতদিন বাদে বাদে তুমি লইয়া যাও? লাগে ডেইলি ডেইলি লইয়া যাও আমারে। আমি তুমার লাইন তো বই রই, আমার কুনু কাম নাই, খালি মুখো আঙ্গুল দিয়া বই রই সারাদিন। দেখমু, তুমার বাড়িত গিয়া কিতা অত কাম। ও, কিতা কাম? আইনা যা, আইনা যা, গেলাতে ওরে বাবা রে, 15 দিন, 20 দিন থাকা লাগে। মানষে কিতা কইবো কছাইন, হউর বাড়ি গিয়া অতদিন ফুয়া থাকি যায়। যাও। আও তাইলে। বাবা, তুই বেটার ভাড়া দিলাইতে। অত উড়াউড়ি কিতা? তুমি দিয়াও, আমি যাইরাম। ধরো। 200 টাকা দিন না ভাই। 30 টাকা কইছিলেন, 130 টাকা। আচ্ছা, ঠিক আছে, ঠিক আছে। ড্রাইভার। থাকিও, আমার হুন্ডা ব্যাগে আনিব। ব্যাগ কটা? না তো একটু, একটু। ও, একটু। আচ্ছা। আপনার কিতা বাড়ি নি? না, আমি বাড়ি খাজুরপুরি। আপনে আমারে আপনে করি মাতরা কেনে? না, আমি তো, আমি সবরেউ আপনে করি মাতি। আমি কামর ফুড়ি, আমারে আপনে করি মাতানির কুনু দরকার আছে নি? কামর ফুড়ি? জি অয়, কামর ফুড়ি তান তান বাড়ি। আচ্ছা, ওই যে দুইজন গেলা, এরা কে? ও, বড় ভাইসাব আর তানর বউ। ও। বাপর বাড়ি গেছলা, মানে ভাইসাবর হউর বাড়ি গেছলা, ও আইরা। ও আচ্ছা, আচ্ছা। নয়া বিয়া করছইন, বুঝা যায় নাকি? ভাবি মনে একটু টেঙ্গা টেঙ্গা, হ্যাঁ? টেঙ্গা কিতা কইরা? একবারে তেতই যেলান নানি, টেঙ্গা মুখো লওয়া যায় না, ও আলান। আমারে দেখতে পারে না, দেখলেউ খালি সেং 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 করে। কিন্তু ই বাড়ির মালিক যে নানি, আমারে খুব মায়া করইন, ছোটবেলা থাকি ফুড়ির লাখান মায়া করইন। আচ্ছা, আপনে কতদিন ধরি ইকানো? মানে কয় বছর ধরি? না নয়া আইছইন? ইয়া আল্লাহ ভাইসাব, কইলাম না নি, আমি ছোটবেলা থাকি অনো, মানে আমি যখন মা বাপ কে চিনি না, দিন দুনিয়া চিনি না, ও সময় থাকি তানর কান্দাত, আমার মা কে বাপ কে আমি জানি না, তবে চাচায় জানইন। ওহো, মা বাপ কে আপনে জানইন না? বুঝছি। ইয়া, আমি তো মনে করছিলাম দুনিয়াত খালি আমিউ দুঃখী, অখন দেখা যায় আমার থাকি আরো দুঃখী অকল দুনিয়াত আছইন। আচ্ছা, ও ঠিক আছে, দেখো। টুঙ্কাই টুঙ্কাই তো আমার সব খবর লইলিলা, কিন্তু আপনার তো কুনু খবর কইলা না। আচ্ছা, আপনার বাড়িত কে কে আছে? আর আপনার নাম কিতা? আমার নাম, আমার নাম অইলো গি তেরা মিয়া। আমার বাপর দেওয়া নাম আর কি। দাদায়ও আমার তেরা মিয়া নামে ডাকতা, বাপে কইছে। তেরা মিয়া। আর আমার বইন এগু আছে, তুমার লাখান একটা বইন আছে আমার ছোট। আর বাপ, মাইজি মারা গেছইন 9 বছর আগে। অউ আমরার সংসার, তিনজন মানুষ থাকি। তে তো আপনে রং কইছইন। কিতা রং কইছইন জানইন নি? আপনে কইছইন আমার লাখান আপনেও দুঃখী। আপনে আমার লাখান কই দুঃখী? আমি ইখান কইছি না তো, আপনে আমারে ভুল বুঝরা। আমি কইছি আমার থাকি আরো দুঃখী মানুষ এই দুনিয়াত আছইন, মানে আপনার কথা কইছি। ও আচ্ছা, তবে আমি কিন্তু অত বেশি দুঃখী না। মা বাপ নাই ঠিক আছে, এতিম, কিন্তু আমার চাচাজি আছইন না নি, আমারে খুব মায়া করইন, আমি কিছু চাওয়ার আগে আইনা দিলাইন, আর আমারে সব সময় যত্ন করইন। ইটা আপনারে দেখিয়া আমি বুঝতাম পারলাম, আপনার কি চঞ্চলতা, মানে আপনে যে দুঃখী নায়, কুনু ইয়েও নাই, ইটা বুঝতাম পারলাম। আপনার যে মা বাপ নাই, ইটা আপনে ভুলি গেছইন। আচ্ছা, ঠিক আছে, আর জানি না কুনদিন দেখা অইবো, কুনু সময় নষ্ট করলাম আপনার। আচ্ছা, যাউক্কা, কিন্তু একটা কথা কইমু, আপনার লগে মাতিয়া উতিয়া নানি খুব ভালা লাগছে, জানি না কেনে খুব আপন আপন লাগছে। তো আমি চাইমু ই পরিচয়টা সারা জীবন থাকতো। আপনে কিতা রাখবা নি? সারা জীবন পরিচয়, সারা জীবন পরিচয় থাকবো কিনা জানি না, তবে আপনার কথা আমার ভালা লাগছে, আপনারে দেখে আমার ভালা লাগছে। যদি কোনোদিন দেখা অয়। দেখউক্কা, আমি চাইমু ই সম্পর্কটা সারাটা জীবন থাকতো। ভালা লাগা না লাগা, ইটা আপনার বিষয়। না, আমি কইলাম না নি, ভালা লাগছে, আপনার লগে ভালা লাগছে লাগি মাতলাম। আচ্ছা, যাউক্কা, তারা কে কোন সময় বাড়ির মালিকে দেখবো, আর কে দেখবো, নানানতা ভাববো। কেউ কিচ্ছু ভাবতো না। আচ্ছা, যাই গিয়া। বুঝছো নি কবির আলী? জি ভাইসাব। তুমি এমন বাটে দামান দেখবায়, মনে করবায় তুমি আমার ফুরির লাগি তুমি দামান দেখরায়, বুঝছো নি? ও ভাইসাব রে ভাই, কেন আপনে আমারে কওয়া লাগবো নি? আমরা দেখরাম না নি? আমি নায় খালি, আস্তা গাঁওয়ালায় তো জানইন যে আপনে এতটুকু মায়া করইন, যতটুকু আপনার নিজর ফুয়া ফুরিনরে করইন না, কামর ফুরিরে যতটুকু মায়া করইন আর কি। ও বা কবির আলী, বংশধর দামান যুদি অইয়া থাকে, আর আমার ফুরির যুদি ভালা লাগিয়া থাকে, দামান্দর যেতা যেতা দেওয়ার সবতা আমি দিয়া দিমু, বুঝছো নি? খালি আমার ফুরিগুরে সুখে রাখতো। না, না, ইখান অবশ্য ভাইসাব বুঝতাম পারছি। তবে রে, ও ভাইসাব, এখান কথা আছে নানি, ভালা জাগাত তো হকল সময় হকলরে লইয়া যাওয়া যায় না। কারণ অইলো গি, ইগু তো কামলা ফুরি। কবির আলী, তুমারে আমি আগেও কইছি, ই আমার কামলা ফুরি নায়, আমার ফুরি থাকি বেশি আদর করি তাইরে। যেখানো যাওয়া যায়, হনো যাইবায়, বুঝছো নি? প্রয়োজন মনত করলে আমার ফুরিরে ঘর জামাই দেখিয়া যেগু ভালা এতিম বাচ্চা, যেগু দেখি ভালা ফুয়া, আমার ঘর জামাই করিয়া রাখমু। তারপরও ই বাদ বাদ জাগাত আমার ই ফুরিরে দিতাম নায়, বুঝছো নি? ও ভাইসাব রে, আপনে বুঝইন না কেনে? আমি কইছি না বাদ জাগাত দিতাম, কইছি যে একটা মাত কথা মাতলে তো কন্ডিশনর দরকার আছে নানি। কইবা যে ইগুর বাপ কে, মা কে, ইগুর বাড়ি কুনানো, তা বউত বিষয় আশয় আছে, আপনারে বুঝাইতাম পারতাম না। তুমারে আমি কইছি না নি, ইগু আমার ফুরি, কইতা এখন আমি আর ফুরি, আমার ফুরি, আমি বাপ, আমি মা, কেনে তারা মাইনা নিতে পারতো নায়? আচ্ছা, ঠিক আছে, আপনে যেহেতু কইছইন না, আমি ইখান লইয়া মাতমু নে, তার যাইরাম কি? আচ্ছা, আসসালামু আলাইকুম। আর ভালা দেখিয়া, ইগু আমার ফুরি কিন্তু, বুঝছো? এত সময় ধরি তুই ধইলি না কিতার লাগি, হ্যাঁ? আমি এখন আনছি নে, এখন আনছি নে কাপড়। ভাবি, আমি মনে করছি হউর কামগুন শেষ করিয়া বাদে ইগুন ধইমু নে। কোন দিনর বাসি কাপড় আমি এখন আইছলাম নি? হ্যাঁ? অত বেলা তুই নিতে আসলি না নি ওয়াশরুমো? নিতে আসলি না নি? ভাবি, আমি রাখছি কই, আমি ঘরর কামগুন শেষ করিয়া পরে আমি আর কোন সময়? কিতা অইছে গো? আর কিতা আব্বা? এখন আইলাম নি আমি বাড়ি থাকি? কোন সময় আইলাম? তাই এখনো পর্যন্ত ইগুনতা ধইয়া দিছে না। কিতা ধইয়া দিছে না? কাপড়, বাসি কাপড়। এ কাপড় ইজার কই থাকি আইলো? কেনে, আমার বাপর বাড়ি থাকি। তো তুমার বাপর বাড়ি থাকি কাপড় লইয়া আইছো, ইগুন তুমি ধইতায়, ই ফুরিয়ে কেনে ধইতো? বুঝলাম না আব্বা, আপনে দেখি সব সময় কামর ফুরির ওগুর ফার্স্ট আনইন, আমার দেখি ফার্স্ট আনইন না। আমার কাপড় তাই ধইতো না, তে কে ধইতো? বৌমা, মুখ সামলাইয়া মাতো, হ্যাঁ? কিতা মাতরায় বুঝরায় নি? কার লগে মাতরায়? হ্যাঁ? তুমার কাপড় আমার ফুরিয়ে ধইতো কেনে? কেনে? কিতার লাগি ধইতো? কুনানর ফুরি? কার ফুরি? কামর ফুরিরে যদি আপনে ফুরি বানাইলাইন, তে আমি ননদ হিসাবে তাইরে গ্রহণ করতাম না। চাচাজি, আপনে চিল্লাইন না যেন, আরো আপনার প্রেশার বাড়বো, শরীর খারাপ অইবো। এই, চাচাজি কিতা? চাচাজি কিতা? আজকে থাকি তুই আব্বাজি ডাকবে, আব্বাজি ডাকবে আমারে। আব্বাজি ডাকলে দিন কেউ কেউ মাইনা নিলে নউক আর না গ্রহণ করলে করুক, আমার কিচ্ছু যায় আসে না। আব্বাজি ডাকবে আজ থাকি। আব্বা, আপনে যেলাখান তাইরে মাথাত তুললে, পরে গিয়া কিন্তু মাথা থাকি নামাইতে পারতা না। সমস্যা নাই, তাই যদি মাথাত থাকি আমার খেমটান আছে, কুনু অসুবিধা নাই। আমি তাইরে মাথাত তুললাম না। ভাবি। তুমারে তুমার জামাইয়ে মাথাত তুলিয়া রাখে। কি ভাবি না? আর চাচাজির লগে আসলে না, আমি ধইয়া দিলাইরাম। কেনে? ব্যাগটা দিলাম। তুই ধইতে কেনে? দাও, ব্যাগ দাও। আর তুমি দরদ দেখাইও না। আমার কাপড় আমি ধইতাম পারমু। এত বেল ধইলায় না, অখন কথাও নাই, তুমি কইরায় নি ধইতায়। কন্ডলের গটি ঘুমা। যাও, বদন লড়াইয়া দৌগি যাও। বদনে আল্লায় বরকত দিবা। চাচাজি, আর চিল্লাইও না। চিল্লাইয়া শরীর খারাপ করিও না। আবার চাচাজি ডাকরে নি? আবার তুই চাচাজি ডাকরে? তোরে কইছি আইজ থাকি তুই আমার আব্বাজি ডাকবে। আব্বা নায়, আব্বাজি ডাকবে, মায়া করি ডাকবে। জি, আচ্ছা। তুই ভুলি যাস কেনে? হ্যাঁ? তোর যদি কেউ না থাকে, আমি তোর চাচা, ই চাচা আছি জীবিত। চিন্তা করিস না। যা ঘরো যা। আরে রে হুন, সব সময় একটু সুন্দর সুন্দর অইয়া থাকিস। কেউ কিচ্ছু কইলে চাচারে কইস। যা। আছে নু খালি তেলতেলি করা। বদন লড়াইয়া করে না, খালি বদনে আল্লায় বরকত দিবা। আল্লায় দিছলা গো মাই। দিছলা তুমার এক গলা গো মাই, আল্লায় দিছলা। ইমা বাড়িত থাকলে আরো তুমার লগে কোন কাম করলিমু। কাপড়টা ধইয়া দে। কিতা কইরা? অগুন ধইয়া দেও। আমি দিতাম। কে ধইয়া দিতো? অগুন ধইয়া দেও। তুমি পারছো না, এখন আইছো নি আমার লগে। পারছি না, না পারছি না কিতা? অগুন ধইয়া দেও। আমি ধইতাম পারতাম না। আমার নবাব শাহজাদি আইছইন রে। হনো যাও? ও তারে গিয়া দেখো, কিচ্ছু করতে পারে নি। আমার ইনো দাঁড়াই নাই। ইখানো তো ধইয়া দিল নে, তাই ধইয়া দিল নে, তার বাপে ধইয়া দিল নে, তার মায়ে ধইয়া দিল নে, তার চৌদ্দ গুষ্টিয়ে ধইয়া দিল নে, কিন্তু তোমার আব্বায় দিল না। হুনছো না? ইখান থাকি কুনু লুকমা দিলায় না কেনে? লুকমা দিতে অইলে তোমারে দিমু, আমার বাপরে নায়। তুমি মাইয়া কিতা বুঝবায়? আমার বাপে যেটা করছইন, ঠিক জাগা থাকি তান কর্তব্য পালন করছইন। ও, তুমিও মজি গেছো না নি ও কামলা ফুরির প্রেমো, হ্যাঁ? আচ্ছা, দেখমু নে, দেখি আর কতদিন করতে পারো। এই, এই, মুখ সামলাইয়া মাতো। নোংরামি মাতার একটা সীমা আছে, বুঝছো নি? সীমা অতিক্রম করিও না কইলাম। মুখ বন্ধ করো। ওই, ওই, অখন আমি বেশি মাতিলাই, আমি বাদ। বাপে আর ফুয়া যে ওদের টেকার ফুরির নানি ফার্স্ট টান্ডায়, আমিও দেখমু নে, ইতা কতদিন চলে। এই, এই, এই। কিতা অইছে? ব্যাগ নে। কিতা ব্যাগ নিতাম? কাপড় কে দাও গিয়া? অগুন নে, নাইলে আগুন ধরাই দিমু, বুঝছো নে? আমি অগুন ধইতাম পারতাম না। হ্যাঁ? দেখমু নে আমি কতদিন ইতা করো। বিসমিল্লাহির রহমানির রহিম। আমি জানি ফুত। 100 টেকা রাখি দেও। জি? 100 টেকা রাখি দেও। আপনে আমারে 200 টেকা দেউক্কা, আর আমার 1000 টেকির বাংলা নাই রে বা ভাইসাব, বুঝছো নি? আর ইখানো ভাড়া 200 টেকা, ও মুরব্বিরে জিকা করউক্কা। তাইন তো মাঝে মাঝে তো ইয়ে করইন তে, এলাকাত আমি দেখি তো তানরে। ওই রে বাবা, এই রে, 200 টেকা অইবো, বাক্কা দূরই রাস্তা তো, দিলাও 200 টেকা। ইয়াল্লা চাচা, আপনে বুঝিয়া না বুঝিয়া আন্তাজে মাতইন, অন থাকি অনো আইলাম অনো 200 টেকার ভাড়া নি, টেকা কিলা রুজি করইন বুঝরা না তো। বিদেশ বাড়ি একবার যাউক্কা, মাথার ঘাম পাও ফালাই আমরা টেকা রুজি করি। আর আপনারা তো মনে করইন বিদেশ থাকি আইয়ারলে না জানো কিতা। ও ভাই, 100 টেকা রাখো। বুঝলাম না ভাইসাব, আপনে বিদেশ বাড়ি গিয়া মাথার ঘাম পাও ফালাইরা, আর আমরা কিতা কররাম? আমার ঘাম কিতা পড়ের না? আপনার সামনে পড়ের না? খালি আপনারা কষ্ট কররা নি? আমার ন্যায্য ভাড়া দেউক্কা, 200 টেকা দেউক্কা। ও দে, ও দে, 100 টেকা রাখলে রাখ, না রাখলে নাই। যা কর, খাও বাস। ও ভাইসাব, ভাড়া দিয়া দেউক্কা, আমি বনি করছি আপনারে ভাইসাব। বনি, শরীলো আত দিছস কিতার লাগি? আপনে যেই লাগি আমি আপনারে আটকাইছি। তুই শরীলো আত দিলে কিতার লাগি? তে আপনে আমারে টেকা দিতা না নি? কিতার টেকা? আমার ভাড়া দিতা না নি আপনে? 100 টেকা ভাড়া রাখলে রাখ, নাইলে যা। কেনে, আপনে কি আমারে নিলাইতা নি ভাড়া? তাফালি। এরে বেটা, তাফালি মারস। এরে, তো, চাচা, এরে, দেখুন, তাফালি মারস। তাফালি মারস। আমারে তুই তাফালি মারস। ও, বলা। যা, হর যা। বাবা, যা। এর লাগি রে ফুত, আমি চাইরাম আমি থাকতে থাকতে আমার ফুরিগুরে একটা ঘর গাইট লাগাইতাম, মানে বিয়া শাদি দিলাইতাম আর কি। ফুরি কে বা? কেনে ফুরি কে তুমি জানো না নি? ওই তো রিমার কথা কইরাম। সীমা। ও সীমার কথা। ফুরিয়ে বানাইলিছো নি এখন? ফুরিয়ে বানাইলিছো? বালা। কেনে ইনো তোর অসুবিধা কিতা? না, আমার অসুবিধা অইছে না, আমি তো আমার অসুবিধা, তাইলে বিয়া দিতে দেও না, কোনো সমস্যা নাই। আচ্ছা, যাই হোক, এই সম্বন্ধে তোমার লগে আমি মাততাম চাইরাম না এই সম্বন্ধে। ও যেখান লাগি তোমারে ডাকছি, অখন বালা কুনু দামান উমান আছে নি তোমার দেখা? না, আমি ঘটক উটক নাই বা। তেরা তেরা মাতছ না এরকম, আমি বুঝি না। তেরা তেরা মাতছ না। না, তোরে ফুরিও বানাইলিরা, বিয়াও দিলাইরা, হকলতা লইলিছো তুমি। ই কন্টাক্ট কোন দিন দেখলি? ইতা কিতা মাতছ বেটা, হ্যাঁ? আমি ফালিয়া বড় করছি। ই ফুরির দায়িত্ব আমি নিতাম না, তুমি নিতা না, তে কে নিতো, কও চাই? আব্বা, আমি দায়িত্ব ইত্তর নিতাম পারতাম না। তোমার কোন জাগাত কিতা লাগে করা, আমারে কইয়া, কইয়া দিবে নি। ই দায়িত্ব ইত্তর মাঝে আমারে ফালাইও না। আচ্ছা রে পুত, তোমার মনে কইলে তুমি বাবার আব্বা, আপনার লগে আমার থুড়া মাত আছে। কিতা গো মাই? আপনে যেলাখান কামর ফুরিরে প্রাধান্য দিরা, ইলাখান তো আমারে এক জেরাও দিরা না। ইখান তোমারে কে কইছে? কও চাই। আমি যে বারবার তোমারে অনো নিষেধ দিলাম যে ইতা মাত মাততায় না, ইতা মাতো যাইতায় না, তুমি ইতা মাতো বারবার কিতার লাগি যাও, ইনো কিতার লাগি আইছো? কিতার লাগি আইতাম? তাই ঘরর একটাও কাম কাজ করে না, খালি আব্বায় তাইরে খালি ফটো তুলিয়া তুলিয়া রাখরা। ও, তুমি পালঙ্গ পাইয়া মানে তাইরে খাওয়াইলিরায়। যাও অন থাকি। আচ্ছা, ও মাই, ও ফুত, দেখো, তোমার জাগাত তোমারে আমি মায়া করি, আর তাইর জাগাত তাইরে মায়া করি। ওই আব্বা, মায়া করতে করতে আমার মাথাত তুলিলাইন। না রে ফুত, মাথা উতা তুলরাম না। তা কয় রে বাজান, কও চাই। আচ্ছা, আচ্ছা, বাদ দেও, বাদ দেও, গরিবর ফুরি। আমি ছোটবেলাতেই বড় করছি, তাই লালন পালন করিয়া, তাই করে একটা মায়া ফুত। আচ্ছা, আচ্ছা। তো বাবাজি বাড়ি কোন জাগা? ফুবরগাঁও। ও, আচ্ছা। তোমরা কয় ভাই তোমরা? আমরা দুই ভাই। আপনে মূলত বড়, নায় নি? জি ভাই, আমি বড়। বড় নি? জি। আচ্ছা, আচ্ছা। তো কোন দেশো থাকইন? আমি সৌদিত থাকি। বাহ, মাশাআল্লাহ, মাশাআল্লাহ। হায় রে হায়, সৌদি। বড় খুশি অইলাম। হায় রে, আল্লাহ কই রে ভাই সাহেব? সৌদি। আল্লাহ রোজা মুবারক সৌদি। আহ, বড় একটা শান্তির দেশো আছো। তো যাই হোক, রুজি রোজগার কিতা বালা তা কররায় তোরে এখন? জি, আলহামদুলিল্লাহ। অই যায় মোটামুটি চলার মতো। আচ্ছা, কিতা কইতা আছলা আপনে? কইরাম, মাত কথা যদি আগুয়াই যায় না নি। আচ্ছা। তে আমরা কইনা দেখিয়া গেলাম গিয়া নি আর একটা দিন তারিখ ফালাইয়া নাই নি। দামদর মা বাপরে পাঠাই দিলাম। লইয়া আইলাম। কবির আলী ভাই, হুনউক্কা। তে কউক্কা। আমার অউ এক ফুয়া এক ফুরি, বুঝছো নি? আমার অউ, আমি বাদে আমার ফুয়া ধরিয়া রাখতো ইতা সহায় সম্পত্তি সবতা, বুঝছো নি? আমার ফুয়া গুতা আউক ধরি। আমার ফুয়া তো গাড়িত, এখনো ঘরো নাই। আমার ফুয়ার লগে নায় নি, না মাতিয়া আমি কুনু সিদ্ধান্ত যাইতাম পারতাম নায়। যেহেতু আমার অউ এগু ফুয়া আছে, বুঝছো নি? আপনার ফুয়ায় কিতা করে? কিতা অউ যে, কিতা সিএনজি চালায়, সিএনজি। জি অয়। মোটামুটি মাশাআল্লাহ, আমার ফুয়া যেতা রুজি করের, মোটামুটি সংসার চলের যে ফুত। কুনু অভাব করতাম পারতাম না। ভাইসাব। আল্লায় শান্তি রাখছইন, দোয়াখান করবা আমার মনা গুতা লাগি। ভাইসাব, কইরাম, অউ আগে ফুরি গুতা আনিলাউক্কা। আনিলে নি, আমার দামান বেটা দেখিলিবা নি, তার চয়েস অইছে। জি অয়, আমারও সময় কম, দেখিলিলে গেলাম গিয়া নে। এরে ভাইসাব, ভাইসাব। কইরাম তারে এখান ডাক দিলাউক্কা, আনিলাউক্কা। ইয়া আল্লাহ, আমার ঘরো আর কেউ নাই, বুঝছো নি? মেহমান হিসাবে আর কেউরে কইছি না, যে আর কেউ লইয়া আইতা। দরকার নাই তো, অত ঝামেলার দরকার নাই। ও লিমা, লিমা গো, আইও দেখো, আস্তে আস্তে আইও। আইও, তুমার কবির আলী চাচা, আর আমার ভাতিজা বেটা। বও দেখো, বও। কবির আলী ভাই। ইটা তো ভাই ভালা আছইন? মাতউক্কা, কুনটা মাতউক্কা বলে মাতউক্কা। ও বেটি মাই, কইরাম বাড়ির মাঝে নয়া ময় মুসাফির অকল আইলে নায় নি, সালাম আদাম দেওয়া লাগে, নিয়ম। আচ্ছা যাই হোক, ও বেটা, মনো কুন্তা নিও না, বয়স কম নায় নি, লায় লায় হকলতা ঠিক অইযিবো। তাই দেখো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। ভাতিজা, দেখো রে পুত, দেখো। ইয়াল্লা, কবির আলী ভাই, এখান কথা না কইয়া পারি না। কউক্কা, কইতা। ফুরির এমন শরম, বুঝছো নি? মতল্লি বেটার মুঠি চাও তুলা তাই না, মসজিদর ইমাম চাও বেতন তুলা তাই। শরমাইয়া বারোয় না। এরে ভাই, বাতাইবো তো দূরর কথা, ও শরমাইয়া সব কথা ভুলি গেছে। বাচ্চা মানুষ তো। আলহামদুলিল্লাহ। এরে ভাইসাব, কইরাম, যাই হোক, তে আর ফুয়া যেহেতু পছন্দ অইগেছে, আর কিতা, এটা 3 তারিখ দিলাউক্কা, ও মা বাপরে লইয়া আইবো। ইয়াল্লা, কিতা কইন, আমি কইরাম আমার ফুয়ার বাসায় যাম। আওয়ার সময় অইগেছে, ই টাইমে খানিতা আমার ফুয়া, আমার ফুয়ারে থইয়া আমি দিন তারিখ ঠিক করতাম পারতাম নায়। আমি যেটাও মাতি, যেটাও করিয়া আগুয়াই, আমার ফুয়ারে লইয়া আগুয়াইতাম। বুঝছো? বুঝছি, তো ঘটনা অইলো আর কি, মনো করউক্কা, আমি ফুয়া ওই আমার ফুয়া আইছে। ও বেটা, ওই যে তুমার লগে মাত মাতিছিলাম, ও তুমার কবির আলী চাচা, ও ভাতিজা লইয়া আইছে। বউক্কা, বউক্কা, ইয়াল্লা, উঠি গেলা কেনে তে? দামান। ওই, ও আমার ও ভাতিজা দেখো। ও ভাতিজা। ও আমার ফুয়ার কথা যে মাতিছিলাম। ভাইসাব। ভাইসাব, বউক্কা, গরিবর বাড়িত আইছইন। আসলে ভাঙ্গা হাড় ছাড়া দেওয়ার মতো আমরার কিচ্ছু নাই। আর আপনে আমার বইনরে দেখাত আইছইন। ভাইসাব, বইন না। ভাইসাব, আমি ভাইসাব, 1 ঘন্টা আগে কিতা অয়, 1 ঘন্টা পরে আমি সব জিনিস মনো রাখার চেষ্টা করি না, বুঝছইন? বউক্কা, ইখান আপনার অন্ততপক্ষে ভালা কিছু খাইবার দিতাম পারি আর না পারি, আপনার সম্মানর অভাব অইতো নায়। বউক্কা, বউক্কা, বউক্কা। ও বেটি, যাওগি রে ফুত, যাওগি, ঘরো যাওগি তুমি। ওই গো ভাই, যাওগি অখন তুমি। ও বেটা, তেরা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। বউ, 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 বউ। আমার ই ভাতিজা সৌদিত থাকইন। আমি তুমার বাসায় যাইতাম রে ফুত, কই তুমি আইয়া আল্লাহ মাত কথা আগুয়াইনি। তুমার কবির আলী চাচা খালি কইরা আগুয়াইতাম, আগুয়াইতাম। আমি তো তুমার দুইয়া কিচ্ছু করতাম পারি না। আব্বা, সৌদির রুজি তো মাথার ঘাম পাও ফালাইয়া রুজি করইন, কত কষ্ট। আর কিতা? আচ্ছা, ঠিক আছে, যদি পছন্দ লাগে, তে মাত আগবাড়উক্কা, কুনু সমস্যা নাই। আলহামদুলিল্লাহ। আচ্ছা, আব্বা, ঠিক আছে। ও ভাই, কবির আলী ভাই, এক কাম করউক্কা, আপনে ও ভাতিজার মতামত লইয়া নেন, একটা তারিখ ফালাই দেউক্কা, সমস্যা নাই। আপনারা তারিখ, আমরা তারিখ, ওরা তারিখ, আমরা কি তারিখ? জি, আচ্ছা, আব্বা। তুমি আর আমি, আর কেউ নয়, এমন একটা যদি পৃথিবী হয়, মিলনের সুখে ভেঙে যায় বুক। কিতা সমস্যা? এখনো আইন না। লা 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 লা। সুখ আর সুখ সে প্রেম আমাকে দিও, জেনে নিও। লালটেক গেছিলাম, গেছি। কোন সময় ফোন দিছি, বুঝতায় তো, আমি আরেক বাসাত কাম করি, এখন মালিকরে বুঝাই বুঝাই তো আওয়া লাগবো। এ, বড় বড় গলায় নি কইলায় তোমার চাচা, হ্যাঁ? ও মা, তো চাচা দেখে কিতা চাচারে জবাব দি দেওয়া লাগে না নি? যে ও শিয়ান ফুরি কই গেল, বারায় না গেল, তানর তো চিন্তা বাড়ি গেছে না। বুঝছি। তোমার চিন্তা চিন্তা একটা গান গাইলাম। আচ্ছা, কিতা গান? কও না। জেনে নিও তুমি আমার প্রাণের চেয়ে প্রিয়, তুমি আমার প্রাণের চেয়ে প্রিয়। আচ্ছা, এই প্রিয় কে তোমার? কেনে, তুমি? কি আবার? আচ্ছা, তুমি তোমার আর আমার ব্যাপারে মাতিছো নি চাচার লগে? ও মা, শুরু করলাম মাত্র, এখন যদি চাচারে ইতা কই, বুঝো না, কত প্রশ্ন করবা। কতদিনের পরিচয়, ফুয়ায় কিতা করে, বাড়ি কই? কইবায় পরিচয় যে সপ্তাহ 10 দিন, 15 দিনের পরিচয়, কইবায়। আসল কথা কইবা, সমস্যা কিতা? তুমি বুঝরায় না, চাচা আমার নিজের ফুরির মতো মায়া করইন। 10 দিন 15 দিনের পরিচয় একটা ফুয়ার লগে সম্পর্ক, কইবা অল্প দিনে মজি গেলে নি গো মাই, ফুয়ারে চিনলে না জানলে না। একটু বুঝতে অইবো, ভার স্থিরে কইতে অইবো। আসলে তোমার অনেক বুদ্ধি আছে, তুমি যে কথা কইছো ঠিক কথাউ কইছো। আসলে অখনকুর প্রেমত তো অইলো গি সকালের দেখা, বিকালের প্রেম, রাত্রের বিয়া, এরপরে ডিসমিস, ওগুলো ঠিক আছে। আস্তে ধীরে কও, অসুবিধা নাই। অত তোমার বুঝ আছে, তুমি বুঝছো। আসল কথা আমি ওলাউ চাইছিলাম, তোমার মতো একজন মানুষ, আর আমি ওলাউ পাইছি। হাছা কইলায়? হাছা না? আসলে আতো ধরি, আমার জীবনে আমি যেলা চাইছি, আমিও তোমারে ওলা পাইছি। সমস্যা নাই, আমি তোমারে কাজর ফুরি মনে করি না। এই কিতা গো? তুই কিতা করো? ভাইসাব, তুমি না? তুমি কে বা? ওবা, জি ভাইসাব। তুমি এদিকে আমারে লইয়া আইছলায়? জি ভাইসাব, আপনারে লইয়া আইছি। আজকে কারে লইয়া আইছো? আজকে ভাইসাব। ভাইসাব, আমার পরিচিত, আমার লগে দেখা করাত আইছো। ভাইসাব, তো জন্মর পর থাকি অন্তত পক্ষে চেষ্টা করি মিছা মাততাম না। আমি আইছি ভাইসাব, আমি তার লগে দেখা করতে। ভাইসাব। তার লগে দেখা করতে। ভাইসাব, তোমার কিছু কওয়ার অইলে চাচাজির কাছে লইয়া যাও, চাচা। ভাইসাব, কিছু কইও না। তার লগে দেখা করতে আইছো। জি ভাই, ভাইসাব, হাছা কথা মাতিছি ভাইসাব। আমার বাপে কইছে। তোর কইলজাটা আমি ছিড়িয়া দেখা লাগে রে। ভাই। তোর কয়দিনর লগে পরিচয় লগে? ও তো আপনারারে এই দিন যখন লইয়া আইছি ভাইসাব, ও ভাবিরে আপনারা শনি, রবি, সোম, মঙ্গল, বুধ, বৃহস্পতি, শুক্র, শনিবার, 8 দিন। 8 দিন ভাইসাব, জি। 8 দিনর পরিচয়। 8 দিনর পরিচয়, তুইও না আইছত নি? ভাইসাব, তুমি। আইছত? ভাইসাব, আমরা ভাইসাব, ভাইসাব, তোমার আল্লাহ দোয়া লাগে, ভাইসাব। ভাইসাব, ভাইসাব, কত বড় সাহস তার, হে? ইয়া আল্লাহ, ভাইসাব, তুমি ইতা কিতা করলায় রে বা, ভাইসাব? মানুষটারে চিনা যায় না। মানুষটারে চিনা যায় না রে আল্লাহ, ইতা কিতা করলা ভাইসাব? তুমি চিন্তা করো না, তুমি চিন্তা করো না, আমি চাচাজিরে এখন গিয়া লইয়া আইমু, ডাক্তারর কাছে লইয়া যাইমু আমি। আমি কইছি চাচাজির কাছে যাই, তো তাইন মারছইন। তাইন জাইন্না উইন্না মারছইন, ইচ্ছা করি মারছইন, আমি সবটা বুঝি। তোমার আল্লাহ যদি করে, তুমি যাওগি। না, বন্ধু, তুমি যাওগি, লক্ষ্মী ভাই, তুমি যাওগি, তুমি আমারে ভুলি যিও, যাও। আমি মরি যাইমু তোমারে ছাড়া। আমি মরি যাইমু। ও বেটি মাই, হুনো গো মাই, মাটির বায় চাইবায়, উপরেদি চাইবায়, ধৈর্য জিনিস বাড়াইবায়, বুঝছো নি? কারণ পরার ঘরো যাইবায় গো মাই। যদি গো মাই মুখ বালা, তো পরার ঘরো কাম করতায় পারতায়, পরার ঘরো থাকতায় পারতায় না, জামাই ঘরো করতায় পারতায় না। দিবা? বাত লো। বাত ভাই, ভাই, তোমার কিতা অইছে? এই রে, তেরা তোর ইনো কিতা অইছে বেটা? ইটা লাল কেনে রে? জানো, অ্যাক্সিডেন্ট অইছে আব্বা। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি। ইটা তো অ্যাক্সিডেন্টর দাগ না। এ বেটা, হাছা করি ক চাই রে পুত। বাপে লুকাইতা বেটা। এতে কিতার দাগ? পানামি করছ নি? এ বেটা, জানি ও ভাই। বাপ। আব্বা, জাল লগে গুতা খাইলিছি। না ভাই, তুমি সত্যি করে কও না, তুমি কিতা অইছে? ক চাই, তুই কিতা গুতা খাইছস না, কেউ মারছে না, কুনু মাইর করছে, এর লাগি তো বেটা, আমার জানো হই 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 করে। পুরুতার কিচ্ছু অয় না বেটা, আগে মা বাপও জানো হই হই করে বাবা। আমি মারতাম ও ফুরির লগে। 100 দিন তুই, আচ্ছা বাবা। আল্লাহ গো, ইয়াল্লা, নৌসাদ বান্ধিত আছে বেটি। ও বেটি। ও ভাই, তোমার কোনোখানে কোন চাচাই, ও চাচা, ও চাচাই। ও দেখে মারছে রে পুত তোমারে। কেনে মারি হতো রে পুত, কও চাই? খালি চকুত নি না, শরীলো কুনানো রে পুত? জি না আব্বা, কুনানো না। কেনে বেটা, কিতা অইছে রে বাবা? আমরা গরিব মানুষ, আমি ড্রাইভার মানুষ। কতজনে কত লাখান মারবো, অন্যায় করলেও মারবো, অন্যায় না করলেও মারবো। আমি অন্যায় করছি আব্বা, এরলাগি মাইর খাইছি। কেনে রে পুত, তুমি তর্ক যাও, কও চাই। তোমার তো রাগ বেশি, কারণ তো আমি জানি রে পুত, গরিবর কুলো জন্ম নিছো রে বাবা। একজন এখান না কই দে, একজন একটা না মারি দে কইলাম। বাবা রে, বারা রুজি করার গেছো, যে বাপ নাই হে বাপ, যে চাচা নাই হে চাচা। কেনে রে পুত যাইতা, পেটর ফিকিরো গেছো, মারিত গেছো নি রে পুত? ভাত লগে যা। ও বেটা, শরীলো আর কুনানো? আব্বা, আর কুনানো নাই, বারো না, কান্দন না জানি। দেখি, দেখি, ও দেখি। ও বেটা, তেরা। কোনো লাত মারছে কয়েকটা। ও আল্লাহ রে, ভাই, দুখ খাইছস নি তুই? জি না আব্বা, সই গেছে। সই গেছে তো। বাবা রে। ভাত লগে যা কইলাম নু, আরে ফুটা গরম পানি কর। ও বেটা, যা। চাইরটা ডিমর ডাল, আচ্ছা, ভাই, যাই না, পুরা পানি জালে জানি বাতা দি। আচ্ছা, আব্বা, আমি যাইরাম। কার ফুয়ার লগে তর্ক করছো, কও চাই? আমি চিনমু নি, পরিচয় দিলে। জি না আব্বা, চিনমু না। কুনানো বাড়ি বেটা, আমি কইলাম তো অন্যায় করছি রে, আমি দুষ করছি, এরলাগি মাইর খাইছি। এক মাত তো এর লাগি ওলা মারতো নি। কোন নমরুদর ফুয়া? আগামী লাখান মারলো, তার ভিতরে কিতা দয়া মায়া নাই নি? ও যে তোমারে কিলাই দিল। মানুষে তো হারামি ভিতরে দয়া মায়া বলতে কিচ্ছু নাই। গরিবর ফুয়া জন্মিছে, গেছে 2 টেকা রুজি করার। একটা আসল কবিস্তর ফুয়া। রিক্সা ড্রাইভার ওটা ভাই, টমটমর ড্রাইভার ওটা ভাই। এর লাগি আমার ফুয়ারে ওলা মারতে নি, কও চাই। আমার ফুয়ার রাগ বেশি। কিতা লাগি রে তুমি রাগ করো? আর কিতা লাগি তোর ঘর গেলা রে? ও তেরা। চাচাজি, এমন মাইর মারছইন ভাইসাবে, তানরে একবারে চিনা যার না। মাইনষে চুরি করলে অইলা মারইন না, অমন মাইর দিছইন, চিনাও যার না, চেহারাটার একবারে সেপা টেপা করি ফালাই দিছইন। কি দরকার আছিল ভাইসাবে মারার? আমি হাতো পাও ধরিয়া কইছি, "ভাইসাব, তুমি মাইরো না, তুমার আল্লার দোহাই লাগে, চাচাজির কাছে লইয়া যাও।" তারপর আমার কথা হুনছইন না, খালি উল্টাইছইন ফালাইয়া। আরে, তুমার মারার কি দরকারটা আছিল? আব্বা আছইন, আব্বায় তো দেখলা নে। ও মাই, কান্দন খান বন্ধ করো। তুমার কান্দন দেখলে আমার কষ্ট অয়, তুমি বুঝো না নি? এ মইন, এই, তোর কিতা ক্ষতি করছে গিয়া? তোর ক্ষতিটা করছে কিতা? আব্বারে বা, কিতা করছে না অখন, কত বড় গুর্দা। তার কলিজাটা দেখা দরকার আছিল। বাড়ির সামনে ইয়া পোস্টি টোস্টি লাগাইছে, তাই রাতো ধরাধরি আরম্ভ করছে। তোর সমস্যাটা কিতা আমারে বুঝা? আমি বাড়িত না নি বে? যদি না বাড়ির সামনে আইও, আমার ফুরির আতো ধরি লিলা, তুই আমার বাড়িত লই আইলে, তুই আতো রাখলে তারে, আর বেটার ফুয়ার উপরে। আপনে বাড়িত, আপনে বাড়িত, তাই কোন জাগাত? বাড়ির ভিতরে করলো নাকি তাহলে? বাইরে গিয়া যে গাঁওর মানুষ। চাচাজি, ভাইসাবে খালি আতো ধরা দেখা, কি জাত মাইরটা মারছইন জানি না, কতদিন বিছনাত থাকবো, আল্লাহ মাবুদ জানে। মাইনষে তো কততা করে, আমরা তো খালি একটা হাত ধরছি, আমি তো তাহলে এই, মুখ পয়সা কইছো না, তোর নেকা মেকা এই, মুখ বন্ধ করো। তোরে এই অধিকার দিছে কে? তোরে এই অধিকার কে দিছে তুই তার উপরে হাত তুলতে? আব্বা, কিতা মাতরায়, বুঝিয়া মাতরায় নি। আমি বালা কম বুঝরাম। তুমার ঘরো আমি অইছি না, আমার ঘরো তুমি অইছো। তুমি আমারে বুঝানি লাগবো নি? সিএনজি ড্রাইভারর লগে বা রাস্তাত, রাস্তার মাঝে বাবা। সিএনজি ড্রাইভার ইগু মানুষ না নি? ইগু মানুষ না নি? বুঝাইতাম কিলা? তুমার থাকি বালা মানুষ না, তার মনস্তত্ত্ব তুমার থাকি বালা আছে। তুমার থাকি বালা আছে। তুমার যে কুনু আক্কেল এই, মুখ বন্ধ করবে নি? মুখ বন্ধ করতে কিতা? এই, বেটি কান্দিস না, রাখ। তুই এক কাম করিস, ও ফুয়ারে যে সময় পাইবে, তুই চাচার গেছে লইয়া আইস। দেখি কে আটকায়। আমার ভাল লাগলে ফুয়ার গেছে তোর বিয়া দিমু। দেখি বাড়িত কে আটকায় ওরা আসত। কিতা মাতরায় রে বা, উল্টা পাল্টা কিতা মাতরায়? আসলে আব্বার মনে কয় মাথা গেছে গি কইবারে। আমার মাথা পাগল। আর মাতিও না। তুমি আমারে মাথা পাগল করি দিছো মে। ও চাচাজি, চাচাজি, ভাইসাবে যে মাইর দিছইন, ই বেটি আর আইতা না। এখন তোরে, তোরে এই, এ ফুয়া, মইনুদ্দিন। এরে, অত সময় বালা মানষি করছি। আর যা, বারো যা। আব্বা, লহম দিয়া দিয়া কিন্তু করে মাথাত তুলি দিরায়, বাদে লামাইতে পারতা নায়, বাদে পস্তাইবায় কইলাম। পস্তাইবা না তাইন, ওই চাইও, আমরা যাই গি। যাই গি, হরি যা, এই বেটি, ওগুলো লই যাও। চাও। যাও মে, চাও কিতা, যাও মে, চাও কিতা। গর্দ কিশোর লাখান চাস কিতা আবার? হারামির হারামি কুবাই, কত বড় হারামি চিন্তা করি। ও ফুত, কান্দো না রে ফুত, কান্দো না। তুমারও কিতা কইতাম কও চাই। তুমি গাছর তলে গিয়া আত ধরবার যাও কেনে কও চাই? তুমি ঘুরি ঘুরি বাড়ি ঘরো লইয়া আইতা পারলা না। চাচাজি, আমি তো বালা পাই। এর লাগি তুমার কান্দাত লইয়া আইছি না কই। কয়টা দিন যাউক, আমি একটু চিনি, তারপরে লইয়া আইমু। ভাইসাবে সুযোগ দিছইন না, তার আগে আমি তা করে দিলে। বুঝছি, তুমি তো বুঝতায়, এই মইনুদ্দিন এগুলো খাইছলত বুঝো না নি তুমার। তুমি বুঝতায় তো। আচ্ছা, তুমি তার লগে দেখা অইলে না, চাচার লগে দেখা করাই দিও। বুঝছো না? কান্দো না রে, কান্দো না, কান্দো না, কান্দো না। আও, আও, ঘরো যাও, কান্দো না। এরে ভাইসাব, আপনে আমার কথা খান একবার হুনইন না কেনে? কিতা রে ভাই, কইলাও। না, অউ যে আপনারে বুঝাইরাম, আপনে তো বুঝার চেষ্টা কররা না আমার কথা খান। না, না, ইনো বুঝার কিচ্ছু নাই তো। ঘটনা অইলো গিয়া, আমার কথা হুনো, তুমি আইছো ঠিক আছে, আমার ফুরির কথা কইরায়, আমার ফুরির কথা আমিও তুমারে কইছি। বুঝছি তো, কইছি দামান্দর লগে মাত কথা মোটামুটি ফাইনাল করিলিছি, খালি আপনার মত খান অইলে আর কি আমি ফাইনাল করিলিতাম। না, মত তো আমার আছিল রে ভাই, আমি না করছি না, আমি তো তুমারে লাগাইয়া দিছলাম, কিন্তু অখন ফুরিয়ে একটা ফুয়ারে বালা পায়, আমার ফুরির অমতে আমি কুনুখানো আমার ফুরি দিতাম না, বুঝছো নি? বুঝরায় তো আমার ফুরিরে আমি কত মায়া করি। এরে, তে কাম করুক্কা, কুন জাগাত বালা পাইন নি? অউ ঠিকানা খান আমারে দিলাউক্কা না, আমিও মাত কথা মাতিয়ার আগ বইয়া দিলে, একেবারে ফাইনাল করিয়া দিলে। চাচা। হ্যাঁ। আরে বাদি, তোমরা চাচা যাও, আগে একটু কষ্ট করি আটিয়া যাও। দূর বেটা, আমি মুরব্বি মানুষ, কমরর ধরা রে পুত। অনো বেটা, অনো বাড়িখানো দিয়া রে বা, যা। বুঝছি চাচা, আপনার দোকান পাও ধরি কইরাম চাচা, ভাই আমার নিয়ে যাবো চাচা। খানা পাগলামি করিস না রে বা পুত, আমারে আটাইস না, যা রে বা, যা, বাড়াইয়া দিমু নে টেকা, যা, যা। চাচা, টেকা লাগি না, আপনার কাছে আমি একটা টেকাও নিতাম না, এরপরে যাও, কি তাম জিতাম চাইরাম না চাচা। কেনে বেটা, ই বাড়ি কিতা বাঘ না ভাল্লুক, তুই গেলে তে কামড় মারি খাইলাইবো। যা রে বা। চাচা, বাঘও না, ভাল্লুকও না চাচা, আপনার দোকান পাও ধরাম চাচা, যাই কি না, না আটিয়া। আমি বুঝি না রে বা বাবা, তোর বুঝি না তোর কথাটা। ইনো গেলে সমস্যাটা কিতা তোর? আমার বুঝা। আর তোর রাস্তা আইলে বেটা সামান্য জাগা দিলে রাস্তা খানে নিয়া টান মারি। ও একটা স্বভাব রে বা তোর, বুঝছো নি? ও, না খারাপ, না খারাপ। ও, একটু জাগা আমার, কিতা অইলো তোমার? বলছেন। ধর। চাচা, লাগতো নায় পারে। না, না। মুরব্বি মানুষ। লাগতো নায়, চাচা। না, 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 ও কিতা কও? লাগতো, এমনি তো লই আইতাম পারি না, না, চাচা। আচ্ছা, ধরো। ধরো। চাচা, ভাড়া বেশি দেওয়া লাগি না, চাচা। আমি মায়া করি কইরাম, চাচা, বাদ দেউক্কা। আচ্ছা, আমিও খুশি অইয়া মায়া করি তোমারে দিছি রে পুত, রাখিলাম। তে আর 50 টেকা লউক্কা, আমরা 150, আমরা 50 টেকা। ও সীমা, সীমা, বাজারটা নেও রে পুত। জি, চাচা, আইলাম। আপনার মুখটা একটু দেখাই না। তুমি? আপনার বাজার মুখ। মাইর খাইয়া ভালোবাসার মানুষরে ভুলি গেলায়। ওটার নাম নি আছিল মায়া, ওটার নাম আছিল নি ভালোবাসা। আচ্ছা, সমস্যা নাই, আমি চাচার লগে তোমার কথা মাতিছিলাম, চাচায় তোমার লগে দেখা করতে চাইছিলা, তোমারে দেখতে চাইছিলা। চাচায় তো আমারে দেখলা, হয়তো আমারে চিনছইন না, আমি তো চাচারে দেখলাম। আসলেও মানুষটা অনেক মহান, ইটা প্রমাণ আমি পাইলিছি। কিন্তু আমি তোমারে অলান মহান মনে করছি, তুমি ইলান মহান মানুষ না। আচ্ছা, যাই হোক। দেখো, আমারে ভুল বুঝিও না, কুনু অবস্থায় আমি যাইতাম পারতাম না। আল্লাহর রাস্তায় আমারে মাফ করো। তুমি আমার চাচার লগে দেখা করতে অইবায়, আমি আর কিচ্ছু চাই না, খালি চাচার লগে দেখা করিয়া তুমি আমি তো নষ্ট বাদ, তোমার লগে সম্পর্ক করছি, তার ফুয়ায় তো মারলা। অখন চাইরায় নি, ও চাইরায় নি চাচারে দিয়া ওরা মাইর খাইতে। জানি চাচা ভালা মানুষ, অল্পতে বুঝতাম পারছি। তুমি আরামে আছো। আমি থাকতে তোমার শরীলো আর কেউ একটা টুকা দিতে পারতো না। আর চাচা তো জীবনেও মারতা না। অন্তত চাচার লগে আইছো, এখন তো চাচারে চিনছো, চাচা কোন ধরনের মানুষ। আও, আমার চাচার লগে দেখা করিয়া যাইবায়। ইলান দেখা না করিয়া যাইতে আমি দিতাম না। ভুল কররায় সীমা, আবার ভুল কররায়। তোমার আমার অইতো নায়। তুমি তো কাজর ফুড়ি, কিন্তু রাজার হালে আছো। আমি তো ড্রাইভার। অইতো না, ইটা আমি আশা ছাড়িও দিছি। কারণ যে মানুষ মাইর খাইয়া ভালোবাসা ভুলি যাইতে পারে, ভালোবাসার মানুষ আমি তোমারে ভুলছি না, তুমি ভুল ধারণা। আমি তোমারে ভুলছি না। আমি চিন্তা করছি, আমি মাইর খাইছি, তুমি অন্তত যাতে মাইর না খাও। তোমার চাচা ভালা, কিন্তু চাচার ফুয়া ভালা নায়। ই বাড়িত আমারে ফুলর টুকা দেওয়ার নানি কেউর সাহস নাই আমার চাচা জীবিত থাকতে। ভাইসাব তো বহুত দূরের বিষয়, আইজ পর্যন্ত উচা গলায় আমার লগে মাতিছইন না, আমার চাচার ডরে। আচ্ছা যাই হোক, ইতা মাত আমি মাততে চাইরাম না। আও, আমার চাচার লগে দেখা করিয়া যাইবায়, আও। ওই মাখন ভাই, গেছলাম কি বাজারো রে ভাই? ও সপ্তাত একদিন আমি বাজার করা লাগে, আর নায় বাচ্চা উচ্চা মানইন না, কইন আব্বার আতর বাজার বুঝিন ভালা অয়। আচ্ছা, তে সমাধান যদি নাও অয় না, তে আমি একবার আইমুনে। দেখি সন্ধ্যার পরে না পারলে না, কাইলকে সকালে একবার আইমুনে। আচ্ছা ভাই, রাখি অখন, মাতমুনে পরে। ওয়ালাইকুম আসসালাম। ওয়ালাইকুম আসসালাম। এ সীমা, ই কে গো? ড্রাইভার। ড্রাইভার তো। তোমার তো ভাড়া আমি দিলাইছি, তুমি তো নিতা চাইছো না, জুরে আমি তুমারে টেকা দিছি, 150 টেকা দিছি, 100 টেকার জাগাত। তারপরে তুমি রিটার্ন দিলে যে 100, কইছো, "চাচা, আমার 50 টেকা লও।" তে অখন কিতার লাগি রে বাবা ইনো? তাইন টেকার লাগি আইছইন না। তাইন হউ ড্রাইভার, যে ড্রাইভাররে ভাইসাবে মারছিলা। ওহো, ও ফুত, এর লাগি নি তুমি আমার বাড়ি বায় আইতা চাইছো না? বাবা রে বা ফুত, এরে, আমার ফুয়ায় একটা ভুল করিলিছে তুমার উপরে আত তুলিয়া, বুঝছো নি? ও মইন, মইন, ও বা হুসাইন, দেখো চাইন, ও ফুয়ার উপরে আত তুলইন, বও রে ফুত, বও, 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 বও। ও বা, ও বা, আরে ফুত, ও বা হুসাইন, বও, বও। কও চাইন, ও ফুয়ার উপরে আত তুলতো কিলা রে বা, কও চাইন। ও বাবা, কতদিন ধরি গাড়ি চালাইরা রে ফুত? চাচাজি, আমরার একটা দোকান আছিল, টঙ্গর দোকান। আচ্ছা। আব্বায় ইয়ে করতা। আচ্ছা, আচ্ছা। তো আব্বার শারীরিক অবস্থা ভালা নায়, যার কারণে আমি 7-8 বছর ধরি গাড়ি চালাইরাম। আচ্ছা, আচ্ছা। গাড়ি কিতা নিজর নি রে ফুত না ভাড়া চালাইরা? ভাড়া দি চালাইরাম। ভাড়া দি। আচ্ছা, ভালা, অসুবিধা কিতা? ইটা কর্ম কররা, ইটা তো আর শরমর কিচ্ছু নায়। আচ্ছা রে ফুত। এই, কিতা রে? তুই নে বলা, উঠ, উঠ। মইন, মুখ বন্ধ। বও রে ফুত তুমি। আব্বা, এরা চিনছইন নি ভালা করি? আমি বারো রকম চিনছি। তুমারে না আগে না করছি, কুনু রকম বাজ ব্যবহার করতায় না। ই ফুয়ারে আমি কইছি আইবার লাগি। বাবা ফুত, আমি তুমার গেছে শরমিন্দা রে ফুত। আমার ফুয়ায় তুমারে না বুঝিয়া তুমার উপরে আত তুলছে। জি না চাচাজি, ঠিক আছে, আমি অন্যায় করছি, মাইর খাইছি, ঠিক আছে। ফুত রে, তুমার ঘরো কে কে আছো? চাচাজি, আমার ছোট একটা বইন আছে, আব্বা আছইন, আর আমি আছি, আমরা ওই তিনজনের সংসার। আলহামদুলিল্লাহ। তুমার বাপর তো নাই, নাই বালা নি তে? জি না, খুব একটা বালা নায়। আছইন, বয়স্ক মানুষ তো। ইটা দি কিতা করতে? তুমার মুখখান বন্ধ করছি, করো। তুমারে কইছি মাততায় না। চাচাজি, আমি যাইগি? না রে ফুত, বও। দুইটা কথা আছে চাচার। বাবা রে, আমার অউ ফুরিটারে আমি বড় কষ্ট করি লালন পালন করছি। আমার ফুয়ারে, আমার ফুয়ার বউরে অতটুকু মায়া করি না, যতটুকু মায়া করি আমার অউ ফুরিটারে। মায়ার প্রতিদান দেখছনি কিতা দিছে? মইনুদ্দিন, তুমারে কইছি মাততায় না, তুমার বাপে মাতের ইনো। বাবা রে, আমার ফুরিয়ে যখন তুমারে বালা পাইলিছে, আমি চাই আমার ফুরি তুমার ঘরো যাইতো। তুমার আব্বা নানি পাগল অই গেছে? আব্বা, কিতা মাতিরায়, বুঝিয়া মাতরায় নি? মইন, তাইর কপালো যুদি দুখ থাকে, তে রাজা বাদশার ঘরো গিয়াও সুখী অইতো পারতো নায়। আর নাইলে একটা সিএনজি ড্রাইভারর ঘরো তাই সুখে থাকবো। বাবাজি, তুমি তুমার বাবারে একদিন লইয়া আমার লগে দেখা করো, বিস্তারিত তুমার বাপর লগে আমি আলাপ করমু। জি, আচ্ছা। অখন আইছো যখন, জি না, চাচা। চা নাস্তা করিয়া যাইবায়। শরম দেইন না রে, ইলা কিচ্ছু খাইতাম নায়। যদি আল্লাহর হুকুমে কিসমতে থাকে, আমার বাপরে বইনরে লইয়া আইয়া। আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম।